สวัสดีค่ะเพื่อนๆ มาเด้อค่ะ มื้อนี้มาจ้ะ กลับมาเข้าสู่อาหารเส้นอีก ยำวุ้นเส้นค่ะ กินให้มันส่วงค่ะ มาค่ะ สาวๆ อาการดีแล้วเด้อค่ะพี่น้อง มาค่ะ เต็มอิ่มจ้ะ มาค่ะ พี่น้องทั่วทุกมุมโลก มาทานข้าวกับสาว ทานยำวุ้นเส้นกับสาวสานะคะ สาวๆ บ่ตัดเด้อจ้ะเด้อ วุ้นเส้น วุ้นเส้นหมูยอ หมูสับ กุ้ง อร่อยมาก ตอนเช้า ทำเยอะอยู่ค่ะพี่น้อง แต่ว่าสาวๆ บ่เอามากินเบิดจ้ะ ตักมาเยอะๆ แล้วทีนี้เรากินไม่หมด มันเสียดายของ แซ่บ กินยำเนี่ย กินกับต้นหอม ขึ้นดังดีๆ พี่น้อง ขึ้นจมูก กินต้นหอมนะคะ แซ่บ บาด อาบน้ำแล้วลืมมัดผมค่ะพี่น้อง แซ่บอีหลีพี่น้อง เอาละค่ะพี่น้อง เกลี้ยงอีกแล้วค่ะ พี่น้องค่ะ ขอบคุณหลายๆ เด้อค่ะ สาวสาขอจบคลิปไปเพียงเท่านี้เด้อค่ะเด้อ ฝากติดตาม ฝากกดไลค์กดแชร์สาวสาเด้อค่ะ เพื่อเป็นกำลังใจให้สาวสาค่ะ สวัสดีค่ะ ขอบคุณค่ะ บ๊ายบายจ้า